అమెరికా నాసా వారి ఎన్ఎస్ఎస్ స్పేస్ సెటిల్మెంట్ కాంటెస్ట్ 2023లో 35కు పైగా దేశాలు పాల్గొనగా అందులో భారతదేశాన్ని నెంబర్ 1 స్థానంలో శ్రీ చైతన్య విద్యార్థులు నిలబెట్టారని తెలియజేయటకు సంతోషిస్తున్నాము. అందులోనూ మరీ ముఖ్యంగా మన నెల్లూరు ధనలక్ష్మీపురానికి చెందిన శ్రీ చైతన్య విద్యార్థులు పంపిన లూసెంట్ కాలనీ అనే ప్రాజెక్టుకు వరల్డ్ 2వ బహుమతి రావడం చాలా సంతోషంగా ఉందని ఏజీఎం నర్రా శ్రీకాంత్ తెలియజేశారు. ఇంతటి ఘన విజయానికి కారణమైన పాఠశాలలో ఉన్ టు ఉన్ అడాప్షన్ అనే ప్రోగ్రాంను సక్సెస్గా రన్ చేయడంతోపాటు నాసా ప్రాజెక్టుల కోసం శ్రీ చైతన్య అకాడమిక్ సెంట్రల్ ఆఫీస్ వారు ప్రత్యేకంగా ఒక టీమ్ని నడపడం, విద్యార్థులకు రెగ్యులర్ అకాడమిక్ ప్రోగ్రాంతోపాటు ప్రత్యేకంగా నాసాకు సంబంధించి క్లాసులు చెప్పడం మరో ముఖ్య కారణం అని ఆయన అన్నారు. Our great achievement, which is known as World Second Prize. In NASA's contest, which is known for space colonization. Before we got this achievement, we had worked very hard on maths and physics subjects. We learned maths and science very lot. We gained STEM education. As we are grateful to this, as we are grateful to them who conducted this NASA project, that is none other than our Sri Chaitanya educational institutions. We are extremely happy for this, that we are part of it. The NASA was established in July 29th 1958. Thank you for giving this wonderful opportunity. Special thanks to respected principal sir, dean sir, AGM sir and coordinator sir for this school management. Very good morning to one and all. My name is Mankanta. I am studying C4 Econ in Sri Chaitanya Techno School. Respected AGM sir and our principal sir, dean sir, teachers and my dear friends, I am here to speak about our achievement in NASA Space Settlement Contest. We got worldwide second rank. We are very much elated that we got rank in NASA contest. Initially, we strongly decided to participate in NASA contest that was conducted by NSS in September 28th this academic year. We choose to build a space colony in space to send people on Earth there, because the Earth is going to be decayed in future. The reasons for decaying of Earth are global warming, pollution, deforestation, natural and man-made disasters, over-human population. The name of our colony is Lucent Colony. The word Lucent means for bright star. For human habitation, we need basic human needs. In that, food is the main need. We will provide food by using hydroponic method. Other main needs are air, water and gravity. For air, we depend upon plants, and for water, we depend upon rocket fuel, which is known as hydrogenum. When hydrogenum is reacted with iridium catalyst, we will get hydrogen and nitrogen. When we heat hydrogen in the presence of oxygen, we will get water. These are the main needs we will provide in our space colony. We will provide basic human needs by different scientific methods. In our colony, there are buildings, parks, factories, industries, etc. We are heartily thanking our principal sir, AGM sir, and our NASA in charge sir, Sri Chaitanya School Management, for helping and giving us this big opportunity. My name is Nagaraju, Nellore District Academic Coordinator. So, today, America and NASA రిజల్ట్స్ అనౌన్స్ చేసిన తర్వాత మన నెల్లూరు ధనలక్ష్మీపురం శ్రీ చైతన్య పాఠశాల నుంచి ఒక ప్రాజెక్టు వరల్డ్ వైడ్ కాంటెస్ట్కి సెలెక్ట్ అవ్వడం అనేది చాలా ఆనందంగా ఉందండి. మరి ఏ ఇతర పాఠశాల కూడాను ఈ నాసా కాంటెస్ట్లో మన నెల్లూరు జిల్లా నుంచి కూడా ఎంపిక కాలేదండి. సో ఈ సందర్భంగా ప్రతి ఒక్క స్టూడెంట్ని, అదేవిధంగా వారి యొక్క తల్లిదండ్రుల్ని, దీని వెనక సహకరించినటువంటి టీచర్స్ కానివ్వండి, పాఠశాల యాజమాన్యానికి కూడాను ప్రత్యేక ధన్యవాదాలండి. అదేవిధంగా మన నెల్లూరు డిస్టిక్ ఏజిఎంస్ వీరి వారి యొక్క కృషి ఎంతో ఉంది అండి. సో వాళ్ళ యొక్క ప్రోద్బలంతోనే మన పిల్లలు కానివ్వండి, మన పాఠశాలలు కానీ నెల్లూరు జిల్లాలో అన్ని స్కూళ్ళ కన్నా ధీటుగా పోటీపడి ప్రతి ఒక్క కార్యక్రమంలో కూడా ముందుండడానికి వాళ్ళు ఇస్తున్నటువంటి సహకారం అనేది చాలా చెప్పుకోదగిందండి. సో కాబట్టి ఈ కార్యక్రమాలలో పార్టిసిపేట్ చేసిన ప్రతి ఒక్క స్టూడెంట్ని ఈ సందర్భంగా కూడాను అభినందిస్తున్నామండి. థ్యాంక్ యూ. సో ఈరోజు చాలా హ్యాపీగా ఉంది. వరల్డ్లోనే నాసా వరల్డ్ కనెక్ట్ చేసిన ఎన్ఎస్ఎస్ స్పేస్ సెటిల్మెంట్ కాంటెస్ట్కి శ్రీ చైతన్య స్కూల్స్ ధనలక్ష్మీపురం పిల్లలు తయారు చేసిన ప్రాజెక్టు
సెలెక్ట్ అయింది, వరల్డ్ సెకండ్ ప్రైజ్ సెలెక్ట్ అయింది. సో ఈ విజయం పిల్లలందరిది, అదేవిధంగా మాకు సహకరించిన తల్లిదండ్రులది, స్పెషల్గా మా అకాడమిక్ సెంట్రల్ ఆఫీస్ అండి శ్రీ సతీష్ గారు, అదేవిధంగా రమణ గారు అంటే దీనికోసం స్పెషల్గా కృషి చేసి ఈ నాసా ఎక్స్పెరిమెంట్ కాంటెస్ట్లో మన పిల్లలు విజయం సాధించడానికి అహర్నిశలు కష్టపడి పిల్లలకు సహాయ సహకారాలు అందించారు. సో వీళ్ళు త్వరలోనే అమెరికాలో నిర్వహించేటువంటి ఎన్ఎస్ఎస్ స్పేస్ ఎక్స్పెరిమెంట్ కాంటెస్ట్కి వెళ్ళబోతున్నారు. అక్కడ కూడా మంచి విజయం సాధించి మన పిల్లలు మన నెల్లూరు జిల్లా యొక్క జెండాని ప్రపంచ పటంలో రెపరెపలాడించాలని మనస్ఫూర్తిగా కోరుకుంటూ అందరికీ ధన్యవాదాలు. అందరికీ నమస్కారం. నా పేరు వినయ్ కుమార్, రీజనల్ ఇన్ఛార్జ్ శ్రీ చైతన్య విద్యా సంస్థలు నెల్లూరు. అమెరికా వారు ప్రకటించినటువంటి నాసా స్పేస్ సెటిల్మెంట్ కాంటెస్ట్ 2023కి సంబంధించి మన నెల్లూరు దళశపురానికి చెందిన శ్రీ చైతన్య విద్యార్థులు రూపొందించినటువంటి లూసెంట్ కాలనీ అనే ప్రాజెక్టుకి వరల్డ్ సెకండ్ ప్రైజ్ రావడం మా అందరికీ చాలా ఆనందంగా ఉంది. ఆ విషయాన్ని తెలియజేయడం కోసం ఈరోజు ఈ కాన్ఫరెన్స్ ఏర్పాటు చేయడం జరిగింది. మనిషి మనుగడకి ప్రమాదం ఏర్పడితే, పూర్వకాలంలో హంసలు, రాక్షస బలులు, డైనోసరస్లు ఉన్నాయని విన్నాం, అవి ఇప్పుడు లేవు. అదేవిధంగా మనిషికి ఈ భూమి మీద బ్రతకడం కష్టమైతే అతన్ని మనిషిని ఎలా బ్రతికించుకోవాలనే ఉద్దేశంతో నాసా వాళ్ళు ప్రతి సంవత్సరం పిల్లల్ని ఎంకరేజ్ చేయడం కోసం, ఫ్యూచర్ సైంటిస్టులను ఎంకరేజ్ చేయడం కోసం నాసా స్పేస్ సెటిల్మెంట్ కాంటెస్ట్ అనే ఒక ప్రోగ్రామ్ని, ప్రాజెక్టులని పిల్లల నుంచి ఆహ్వానించడం జరుగుతుంది. దాంట్లో ప్రతి సంవత్సరం మన స్కూల్కి సంబంధించినటువంటి పిల్లలు ప్రాజెక్ట్స్ చేసి పంపిస్తారు. దీనికి ఇంజనీరింగ్ పిల్లలు కానీ లేదా పెద్ద పెద్ద పిల్లలు, సైంటిస్టులు ఎవరెవరి దగ్గర నుంచి అయినా ప్రాజెక్ట్స్ మనం సహకారం తీసుకున్నా కూడా వాళ్ళ మేధస్సుకి మించి కానీ ప్రాజెక్ట్స్ ఉంటే తీసుకోరు. కేవలం 7th, 8th, 9th ఈ పిల్లలకు సంబంధించి వాళ్ళ నాలెడ్జ్ ఎంతైతే ఉందో దానికి అనుగుణంగా ఉంటేనే ప్రాజెక్ట్స్ని సెలెక్ట్ చేయడం జరుగుతుంది. ప్రపంచం మొత్తం మీద దాదాపు 40 దేశాలు ఈ కాంపిటీషన్లో పాల్గొంటే దాంట్లో మన నెల్లూరు శ్రీ చైతన్య దళశపురానికి చెందిన విద్యార్థులు పంపించినటువంటి లూసెంట్ కాలనీ అనే ప్రాజెక్టుకి సెకండ్ ప్రైజ్ రావడం నిజంగా చాలా అభినందించాల్సిన విషయం. ఇది మన నెల్లూరుకే గర్వకారణం. ఈ ఇంత ఘన విజయం సాధించడానికి మా దగ్గర శ్రీ చైతన్యలో 1-to-1 అడాప్షన్ అనే ఒక ప్రోగ్రామ్ ప్రెస్టీజియస్గా మేము నడుపుతున్నాం. అంతేకాకుండా ఐఐటీలో 100లోపు రేపు ర్యాంక్ రావడం కోసం లక్ష్యంగా చేసుకొని పిల్లలకి మనం ఇక్కడ ఐపీఎల్ అనే ప్రోగ్రామ్ని, శ్రీ చైతన్యలోనే ది బెస్ట్ ప్రోగ్రామ్ ఐపీఎల్ ప్రోగ్రామ్, ఈ ఐపీఎల్ ప్రోగ్రామ్ని మనం ఇక్కడ ఏర్పాటు చేస్తున్నాం. తల్లిదండ్రులు, అదేవిధంగా విద్యార్థులు, ఎవరైతే మేము ఖచ్చితంగా 100లోపు ఐఐటీ ర్యాంక్ రావాలని ఎక్స్పెక్ట్ చేస్తారో వాళ్ళందరికీ అనుగుణంగా ఇక్కడ ప్రోగ్రామ్ నెల్లూరు శ్రీ చైతన్య దళశపురంలో ఏర్పాటు చేయడం జరిగింది. మీరందరూ వచ్చి మా స్కూల్ని సంప్రదించగలి మన పిల్లలు ప్రాజెక్ట్ ప్రాజెక్ట్ స్టార్ట్ చేసినప్పటి నుంచి మాకు సహాయ సహకారాలు అందించినటువంటి మా చైర్మన్స్, అదేవిధంగా మా డైరెక్టర్స్ సీమా మేడం గారు, నాగేంద్ర గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటూ, అదేవిధంగా మా నెల్లూరు డిస్ట్రిక్ట్స్ ఏజిఎం శ్రీ నారా శ్రీకాంత్ గారికి, అదేవిధంగా శ్రీ కొండారెడ్డి గారికి ఇద్దరికీ ప్రత్యేకమైనటువంటి ధన్యవాదాలు. మీరందరి సహకారంతో నాసా కోసం ప్రత్యేకంగా ఒక టీమ్ని మేము డెవలప్ చేసి వాళ్ళకి ప్రముఖ సైంటిస్టుల దగ్గర నుంచి, అదేవిధంగా ఇంతకు ముందు పాల్గొన్న విద్యార్థులు ఎవరైతే సెలెక్ట్ అయ్యే వాళ్ళ దగ్గర నుంచి వీళ్ళకి ప్రత్యేకంగా క్లాసులు నిర్వహించడం జరిగింది. ఈ వీటన్నిటికీ మా సహకరించినటువంటి మా మేనేజ్మెంట్కి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటున్నాం. థ్యాంక్ యూ అండి, థ్యాంక్ యూ వెరీ మచ్.